재채기 씨, 로저 하그리브스 지음. EQ의 천재들. 이곳은 북쪽 근처 어딘가에 있는 추워 나라입니다. 추워 나라의 날씨는 언제나 겨울입니다. 이곳은 눈이 내리지 않으면 얼고 얼지 않으면 눈이 내립니다. 그러니 얼마나 추운 곳인지 짐작할 수 있겠지요? 코딱지 파요? 이렇게 추운 곳이므로 추워 나라에서는 모든 사람들이 추워하면서 삽니다. 지금 맞네. 지금 유럽 같네. 우리 애월이랑 똑같네. 추워 나라 사람들은 여러분도 쉽게 알아볼 수 있습니다. 그들은 코가 빨갛기 때문입니다. 사실은 사람들만 코가 빨간 것이 아닙니다. 추워 나라에 가면 빨간 코의 개가 빨간 코의 쥐를 쫓는 빨간 코의 고양이를 쫓는 광경을 볼 수 있습니다. 다 코가 빨갛네. 추워 나라에서는 코끼리까지도 코가 빨갛습니다. 오, 정말 추운가 봐. 그리고 추워 나라에 오는 사람이 맨 먼저 듣게 되는 소리는 바로 아치! 하는 재채기 소리입니다. 정말 추워 나라에서는 재채기 소리가 너무 흔합니다. 그것은 결코 놀랄 일이 아닙니다. 재채기 씨. 아치! 이 이야기는 추워 나라의 수도인 덜덜시에 눈 덮인 작은 오두막에 사는 재채기 씨에 관한 것입니다. 아치! 재채기 씨는 매일 아침 잠에서 깨어나 재채기하고 자리에서 일어나 재채기하고 옷을 입으면서 재채기하고 아래층에 내려가서 재채기하고 아침을 먹고 나서 재채기하고 그리고 일하러 가면서도 재채기를 합니다. 에치! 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 에이, 재채기 씨 때문에 정말 지겨워 죽겠군 하고 재채기 씨는 재채기 때문에 재채기 씨는 매일 어떻게 하면 재채기를 안 할 수 있을까 궁리했습니다. 그러던 어느 날 그는 추워 나라를 떠나서 재채기를 치료할 방법을 찾아보기로 결심했습니다. 그래서 당장 재채기 씨는 여행에 필요한 짐, 주로 손수건 꾸러미를 꾸리고 재채기를 하고 집에 문을 잠그고 재채기를 하고 그리고 출발했습니다. 재채기를 쉼없이 하네. 그는 걷고 재채기하고 재채기하고 걷고 하면서 추워 나라를 벗어나기 시작했습니다. 그리고 며칠 동안 재채기하고 걷고 재채기하며 추워 나라가 아주 멀어질 때까지 여행했습니다. 짠. 재채기 씨는 추워 나라에서 멀어질수록 눈이 점점 적어지는 것을 발견했습니다. 그리고 마침내 그는 눈이 전혀 없는 곳에 다다랐습니다. 그리고 재채기 씨는 뭔가 희한한 것을 발견했습니다. 그것은 그가 걸으면서 재채기를 하지 않고 단지 걷기만 한다는 것입니다. 재채기를 안 하는데 더 이상 전혀 조금도 누구만큼도 그는 정말로 한 번도 재채기를 하지 않았습니다. 내가 왜 재채기를 하지 않는 거지? 하고 그는 의아하게 생각하며 중얼거렸습니다. 그의 중얼거림을 누군가가 듣고 대답했습니다. 그거야, 감기에 걸리지 않았으니까 재채기를 하지 않는 거지. 재채기 씨는 깜짝 놀라 뒤를 돌아보았습니다. 거기에는 현명해 보이는 늙은 마술사가 있었습니다. 마술사인가 봐. 감기가 뭔데요? 하고 재채기 씨가 물었습니다. 감기란 아주 추울 때 걸리는 것을 말하지 하고 마술사가 가르쳐 주었습니다. 그래요? 하지만 저는 항상 너무 추워서 사람들이 덜덜 떠는 추워 나라에서 맞는걸요? 하고 재채기 씨가 말했습니다. 말도 안 돼! 마술사가 콧방귀를 뀌었습니다. 저렇게 태양이 있는데 그렇게 추운 곳이 어디 있단 말이냐? 하면서 그는 하늘에서 활짝 웃고 있는 해를 가리켰습니다. 해님이 여기 이렇게 있는 거죠? 하지만 추워 나라에는 태양이 없단 말입니다. 재채기 씨가 대꾸했습니다. 야! 안 보여! 태양이 없다고 마술사가 외쳤습니다. 참으로 이상하고 희한한 소리도 다 하는구먼. 그렇다면 내가 무슨 일인가를 해야겠구먼. 맞아요! 재채기 씨는 마술사의 말이 무엇을 뜻하는지도 모르면서 맞장구를 쳤습니다. 야, 정호 뒤로 와봐. 안 보이니까. 짠. 그 추워 나라는
여기 마술사가 얘기하는 거야. 그 추원나라라는 곳은 여기서 얼마나 먼가? 하고 마술사가 물었습니다. 아마? 아주 멀고 멀어요. 재채기 씨가 대답했습니다. 어느 쪽으로 가면 되지? 하고 마술사가 물었습니다. 재채기 씨는 손가락으로 방향을 가리켜 주었습니다. 오래 걸리지는 않아. 하더니 마술사는 지팡이를 흔들면서 뭐라고 중얼중얼 주문을 외웠습니다. 어떡하지? 마술사가 뭐라고 주문을 외웠는지 궁금하죠? 뭐라고 주문을 외웠는지 보자. 봐봐. 반치피치 포토퍼. 설마. 궁금하죠? 라고 물어봤는데 뭐라고 했는지 안 가르쳐줬어. 캐치캐치초. 아무튼 뭐라고 주문을 외웠던지 당장 그 효과가 나타났습니다. 여러분이 하기도 전에 마술사와 재채기 씨는 추원나라의 수도 덜덜시에 와 있었습니다. 마술사가 진짜 마술사 맞았나봐. 언제나처럼 그곳은 눈이 내리고 있었습니다. 정말 춥고 우울한 곳이군. 아팠구나. 마술사가 말했습니다. 아치! 하고 재채기 씨가 대꾸했습니다. 그는 다시 재채기를 하기 시작했던 것입니다. 추운 곳에 왔더니 재채기 씨 다시 재채기 시작. 추원나라는 정말 햇빛이 필요한 곳이군. 그러자면 아주 특별한 마술을 부려야겠어. 마술사가 말했습니다. 빨리요, 어서요. 급속히 눈사람으로 변해가면서 재채기 씨가 재촉했습니다. 자, 내가 주문을 외고 나면 즉시 재채기를 3번 하도록 해. 알았지? 마술사가 말했습니다. 현명한 마술사는 요술 지팡이를 쳐들고 흔들면서 다시 알 수 없는 주문을 외웠습니다. 주문을 뭐라 외웠다고? 채피채피치 포토퍼. 채피초파 지파? 짭! 그랬더니 재채기 씨가 아치! 재채기 씨가 재채기를 3번 했습니다. 그러자 이상한 일이 벌어졌습니다. 갑자기 마술처럼, 물론 마술이지만 검고 두꺼운 구름을 헤치고 밝은 태양이 얼굴을 내미는 게 아니겠어요? 그리고 눈이 멈추었습니다. 덜덜시에 눈이 멈췄대. 눈이 멈췄다는 게 뭐지? 눈이 더 이상 안 온다는 거지. 됐어! 그럼 재채기도 멈추게 돼! 하고 마술사는 뭐라고 주문을 외더니 펑! 하고 사라지고 말았습니다. 언제 인사할 시간도 없이 재채기 씨는 햇볕을 받으며 그 자리에 서서 눈이 녹는 것을 바라보았습니다. 오, 햇님이 떠오르고 얼음은 녹아내리고 눈은 더 이상 오지 않았대. 그 이후부터 태양은 매일 추원나라를 비추었으므로 이것은 이제 예전처럼 추운 곳이 아니었습니다. 이제 더 이상 빨간 코의 개가 빨간 코의 쥐를 쫓는, 빨간 코의 고양이를 쫓는 광경을 볼 수 없게 되었습니다. 그리고 이제 재채기 소리를 듣기가 어렵게 되었습니다. 물론 재채기 씨도 더 이상 재채기를 하지 않게 되었습니다. 그래도 되나? 덜덜시는 원래 눈이 많이 왔던 곳인데. 그리고 재채기 씨한테 달라진 것이 한 가지 더 있었습니다. 그것은 재채기 씨가 우연히 거울을 보다가 발견한 것입니다. 그것이 무엇인지 여러분은 알겠습니까? 뭐 같아, 근우야? 코딱지 하지 말고. 코에서 휴지가 나왔어. 재채기 씨의 코가 빨갰었는데 빨간색이 없어졌어. 맞지? 아직도 모르겠습니까? 모르는 사람은 재채기 씨의 거울 속 얼굴과 책 중간 페이지 속 얼굴이 어떻게 다른지 비교해 보세요. 학부모님을 위한 해설, 재채기 씨. 어린이가 가장 두려워하는 것 중 하나는 추위입니다. 그것도 잠깐 동안의 추위가 아니라 1년 내내 사방이 꽁꽁 언 상태가 계속되고 모든 사람들이 쉴 새 없이 재채기를 해야 하는 추원나라에 재채기 씨가 살고 있다면 그런 추위를 어린이는 얼마나 두려워할까요? 재채기 씨는 그 지겨운 재채기를 면해보기 위해 길을 떠납니다. 걷고 또 걸어 추원나라로부터 멀어질수록 눈이 점점 적어지는 것을 발견합니다. 그리고 마침내 그는 눈이 전혀 없는 곳에 다다르게 되고 그곳에서 재채기 씨는 마술사를 만나 비로소 자기가 감기에 걸려 재채기를 한다는 사실을 알게 됩니다. 왜 그래? 아파? 우리 어린이도 감기에 자주 걸립니다.
그럴 때 어머니는 이렇게 일러줄 것입니다. 찬바람을 쏘이면 감기에 걸린단다. 어린이는 이 동화에서 상상도 할 수 없을 만큼 커다란 추위를 가지고 있는 추위 나라를 체험하게 되고 감기에 걸려도 마술사가 도와주듯이 쉽게 나올 수 있다는 동화스러운 희망을 갖게 될 뿐 아니라 우리가 현재 살고 있는 나라가 얼마나 따뜻하고 행복한 나라인가를 깨닫게 됩니다. 이것보다는 나는 아빠가 생각할 때는 어두운 곳이나 추운 곳은 피하고 그런 곳에는 항상 따뜻하게 옷을 입어야 된다는 얘기는 안 나왔던 것 같지만 그래도 추울 때는 따뜻하게 옷을 입고 따뜻한 곳에 가면 재채기를 더 이상 하지 않는다라는 거를 알 수 있지 않아? 최정우 어떻게 생각해? 안 돼? 최정우 어떻게 생각해? 아니야? 최정우 아치 아치 추워 나라에 가면 안 되니까 창문 닫자. 아치 알았지? 빠이빠이 안녕.